안녕하세요. 드디어 기관지 기침 예방용 영양제가 출시되었어요. 아직 증상이 심하지 않거나 없는 아이들에게 기능성 성분을 많이 급여할 필요가 있을까요? 아니죠. 그래서 준비했습니다. 기관지 질병 및 기침 예방용 영양제 브레스바이트. 관리용 영양제는 기능성이 고함량으로 들어있어 트릿이나 추루형으로 제조가 불가능해요. 하지만 증상이 없거나 예방을 위해 급여를 하는 브레스바이트는 기호성 최강 트릿형으로 출시를 했습니다. 성분도 중복되지 않아요. 사포닌, 베타글루칸, 프로폴리스를 함유시켜 예방에 조금 더 초점을 맞췄습니다. 증상이 발현되기 전에 브레스바이트로 예방해주세요. 8월 24일까지 출시 기념 50% 이벤트 진행 중이에요. 지금 구매하시면 한 통에 9,900원 놓치지 마세요.